안녕하세요. 똥똥남매입니다. 자, 오늘은 개구리 사탕을 해볼 거예요. 자, 첫 번째 손님을 왔어요. 자, 요인데요. 안녕하세요, 리라예요. 자, 요 손님은 안녕하세요, 로라예요. 자, 저는고요. 자, 오늘은 사탕 먹기를 해볼게요. 자, 그러면 가위가위보에서 숫자를 먼저 정할 건데, 자, 숫자를 정하고 이거를 하고 싶은 색깔을 이긴 사람이 골라요. 그래가지고 이 버튼을 누르면서 버튼을 누르면 이걸 먹어요. 그래서 제일 많이 먹은 사람이 이기는 게임입니다. 자, 진짜 우선 먹으면 안 돼요. 맞아요. 자, 그럼 시작하도록 하겠습니다. 안 내면 진다 가위가위보. 자, 맨 마지막 손님이고요. 자, 지금 속상해하고 있어요. 자, 안 내면 진다 가위가위보. 가위가위보. 자, 1등, 2등, 3등. 저는 초를 해보도록 저는 합니다. 제 앞에 저는 빨간색. 그럼 시작할게요. 시작!